రైతు సోదరులకు నమస్కారం. ప్రేమ్ కుమార్ ఆలియాస్ బాబు, శాంతినగర్ గ్రామం, వడ్డపల్లి మండలం, జోగులాంబ జిల్లా. ఈరోజు బ్రీడింగ్ ఫామ్ మేకల వలన ఏ విధమైన ఇబ్బందులుంటాయి, కొత్తగా ఫామ్ స్టార్ట్ చేసే వాళ్ళు కొత్తలో ఎక్కువగా మేకలు తెస్తే ఏ విధమైన ఇబ్బంది ఉంటుంది తెలుసుకుందాం. ముందుగా మనం ఒక విషయం గురించి చెప్పుకోవాలి. నాకు 4 రోజుల క్రితం మేడవీధి చంద్రన్ అనే ఒక రైతు నాకు కాల్ చేసినాడు. అది ఏమనంటే, మీరు 2 రోజుల క్రితం విలేజ్ అగ్రికల్చర్ ఛానల్లో 100 మేకలతో షెడ్ రన్ చేస్తే 1,00,000 నుంచి 1,70,000 మిగులుతుంది అన్నారు. నేను గత 5-6 సంవత్సరాల నుంచి ఈ ఫీల్డ్లోనే ఉన్నాను. 200 గొర్రెలు, 150 మేకలు వీటితో మెయింటైన్ చేస్తున్నాను. నాకు పెద్దగా మిగులుబాటు కనిపించడం లేదు, మీకు ఎలా సాధ్యం అన్నారు. అయితే మీరు ఎలా రన్ చేస్తున్నారో ఒకసారి చెప్పండి చంద్రన్న గారు అని చెప్పాను నేను. నాకు సొంత పొలం ఒక 5 ఎకరాలు ఉంది. అందులో 4 వర్కర్లతో సూపర్ నేపియర్ ఎర్జులూసర్ గ్రాస్ వేసి రోజు తినిపిస్తూ సాయంత్రం రోజు 2 గంటలు బయట తిప్పుతాము. గ్రాస్ ఏ నిష్పత్తిలో వేస్తున్నారంటే 3 భాగాలు నేపియర్ 75%, 25% ఎర్జులూసర్ అన్నాడు. అయితే పిల్లలకి, చిన్న పిల్లలున్నే మేకలకు దానా ఇస్తున్నాము అని చెప్పాడు. వాటికి ఆరోగ్యానికి సంబంధించి ఏ విధమైన చికిత్సలు చేస్తారంటే, ఇంకా ప్రతిదానికి ఇంకా మెడికల్ మందులే వాడుతున్నామన్నాడు. దాదాపు 350 జీవాలకు సంవత్సరానికి 40,000 పైనే అవుతుంది. ఒక్కోసారి సీజనల్ రోగాలు ఎక్కువగా వస్తే ఇంకా ఎక్కువనే అవుతుందన్నాడు. పిల్లల మరణాల రేటు ఎలా ఉందంటే 100 పిల్లల్లో 8-10 పిల్లలు చస్తున్నాయని చెప్పాడు. అయితే ఆయనతో కొంతసేపు మాట్లాడి, వచ్చే వారం మీరు విలేజ్ అగ్రికల్చర్ ఛానల్లో మీరు అడిగిన వాటన్నిటికీ సమాధానం దొరుకుతుంది, చూడగలరు అని చెప్పా. అయితే ఈ రైతు చెప్పిందే సాధారణంగా అందరు రైతులు చేసేది. మొదటి సంవత్సరం కూడా నేను దాదాపు ఇలాంటి పద్ధతినే అవలంబించిన. రోజంతా బయట తిప్పడం, రాత్రి మాత్రం షెడ్లో ఉండడం. మీకు చాలా వీడియోల్లో చెప్పా నేను. 200 మేకలతో మొదలుపెట్టి కొన్ని నెలలకే పెద్ద మేకలు, పిల్లలు చాలా చచ్చిపోయి 4 వర్కర్ల జీతాలు అన్ని కలిపి సంవత్సరం తిరిగేసరికి నాకు 8-9 లక్షల నష్టం కనిపించింది అని. ఎలా అంటే చూడడం, చదవడం, వీటి ద్వారా తెచ్చుకునే నాలెడ్జ్తో షెడ్ రన్ చేస్తే ఇలాంటి పరిస్థితి వచ్చేసింది. అయితే నేను ఆత్మవిశ్వాసం దెబ్బతినకుండా చాలా మొండి పట్టుదలతో ఇంకా అడుగు ముందుకేయాలని నిర్ణయించుకున్నా. చాలా ఆలోచించా, ఎక్కడ లోపం జరిగింది, ఎక్కడ ఇబ్బంది వచ్చిందని. మా వాళ్ళతో చాలా సీనియర్లు ఉన్నారు ఈ ఫీల్డ్లో, దాదాపు 40-50 సంవత్సరాల అనుభవం ఉన్న వాళ్ళు. వాళ్ళందరినీ ఒక 4-5 మెంబర్స్ని కలిసి వాళ్ళతో, చాలా అనుభవం ఉన్న వాళ్ళతో మాట్లాడి ఎక్కడ లోపం జరిగిందనేది తెలుసుకున్నాను. ముఖ్యంగా బ్రీడింగ్ ఫామ్ పైన దృష్టి పెట్టాలనుకున్నాను, తర్వాత హెల్త్ పైన, తర్వాత మేతల పైన. ముందుగా జీవాలు మంచి బ్రీడింగ్ ఫామ్ ఎన్నుకోవాలనుకున్నాను. నా దగ్గర చచ్చిపోయిన మేకలు ఉన్నంగా మిగిలినవి 170 మేకలు మిగిలినాయి. అందులో ఒక పిల్లనిచ్చే మేకలని, ఆరోగ్యం సరిగా లేనివి అన్ని తీసి 2 పిల్లలిచ్చే మేకలు మాత్రమే ఉంచుకున్నా. ఎందుకంటే ఈ మేకలన్నీ నా దగ్గర సంవత్సరం ఉన్నాయి కాబట్టి, ఒక పిల్ల ఏది ఇస్తుంది, 2 పిల్లలు ఏది ఇస్తుంది నాకు తెలుసు కాబట్టి, మంచిగా 2 పిల్లలు ఇచ్చే మేకలు మాత్రమే నా దగ్గర ఉంచుకొని మిగతా 70 మేకలు అమ్మేసి 100 మేకలతో మళ్ళీ రన్ చేయడం మొదలుపెట్టాను. తరువాత వాటి హెల్త్ పైన దృష్టి పెట్టిన. ప్రతి రోగానికి జీవాల్లో వాటి జీర్ణ వ్యవస్థలో జరిగే హెచ్చు తగ్గులే కారణమని నా అనుభవజ్ఞుల ద్వారా తెలుసుకున్నాను. జీవాల్లో జీర్ణ వ్యవస్థ సరిగా ఉండి బాగా ఉంటే చాలా రోగాలు ఆటోమేటిక్గా కంట్రోల్ అవుతాయి. జీర్ణ వ్యవస్థలో హెచ్చు తగ్గులుంటే
జీవాలు సరిగా మేయకపోవడం, మేసినా సరిగా అరకక ఎక్కువ తిన్నప్పుడు ఇబ్బంది పడడం లేదా పారుకొనడం ఇలాంటి రకరకాల సమస్యలు ప్రాక్టికల్గా ఎదురైనాయి. కొన్ని ఎంత మేత మేసినా తినవు, కొంచెం మాత్రం తిని ఊరికే ఉంటాయి. అలా ఉంటే మనకు అసలు కుదరదు. ఇలాంటి వాటికి మొదటి సంవత్సరం ఎన్నో మందులు తెచ్చివేసినాను. యాంటీబయాటిక్లు, ఇంజెక్షన్లు, లివర్ టానిక్లు, టాబ్లెట్లు, ఇలా ఎవరు సలహా చెబితే అది అమలు చేశాను. చివరికి నా మెడికల్ బిల్ సంవత్సరానికి నా షెడ్ పైన వేలల్లో వచ్చింది. నా నష్టాల్లో ఇది ఒక కారణం. అయితే ఈ మందులతో చాలా ఇబ్బంది పడి రిజల్ట్ తక్కువ, జేబుకు మాత్రం చిల్లెక్కువ. అందుకే పూర్తిగా భిన్నమైన పందాలో పోదాల్చుకున్నాను. మా పెద్దల, పాత సీనియర్ల సలహాతో సమస్యను ఎదుర్కోవడం మొదలుపెట్టినాను. జీవాల జీర్ణ వ్యవస్థ పైట ఒక మంచి న్యాచురల్ మెడిసిన్ని తెలుసుకొని అది ఇవ్వడం మొదలుపెట్టినా. న్యాచురల్ మెడిసిన్ అంటే మన ఈత చెట్టు నీర. నాకు మొదటి నుంచి ఆయుర్వేదం టచ్ ఉండటంతో దీన్ని ఈజీగా పెద్దగా ఖర్చు లేకుండా మొదలుపెట్టినా. పల్లెల్లో ఉన్న వారికి దీని గురించి ఎక్కువగా తెలుస్తుంది. కొన్ని ప్రాంతాల్లో ఈ ఈత చెట్టు నీర అనేది దొరకదు. కొన్ని ప్రాంతాల్లో, మా ప్రాంతాల్లో చుట్టుపక్కల మాత్రం చాలా బాగా దొరుకుతుంది. ఈత చెట్టు నుంచి కళ్ళు తీస్తారు. సాధారణంగా ఉదయం 6 తర్వాత తీస్తారు. ఉదయం 6 లోపు తీసిందే ఈ నీర. చెట్టు నుంచి వచ్చిన నీళ్ళనే నీర అంటారు. ఇది తెల్లారితే 8-9కి కళ్ళుగా మారుతుంది. ఇది చాలా మందికి పల్లెల్లో ఉన్న వాళ్ళకి తెలుసు. ఇది సాయంత్రం వరకు ఉంచితే పుల్లటి ఘాటైన వాసన వస్తుంది. అంటే ఇందులో న్యాచురల్ బ్యాక్టీరియా ప్రతి గంటకు చాలా ఎక్కువగా డెవలప్ అవుతుంది. సాయంత్రం 6 గంటల తర్వాత ఒక కొత్త కుండలో నీళ్లు కలపని ఈ పుల్లని నీటిని పోసి అందులో 100 గ్రాములు తినే బెల్లాన్ని 1/2 లీటర్ నీళ్లలో కలిపి ఆ నీటిని కుండలో పోయాలి. బ్యాక్టీరియాకు ఈ బెల్లం నీరే ఆహారం. ఇలా వారం రోజులు రోజు సాయంత్రం ఇలా లీటరు చెట్టు నీర 100 గ్రాములతో 1/2 లీటర్ బెల్లం నీళ్లు పోసి కలుపుతూ 1 నిమిషం కలపాలి. సహజ సిద్ధమైన మెడిసిన్ రెడీ అయినట్లే. ఇలా రోజు ఒక వారం రోజులు చేస్తే సుమారుగా మనకు 8-9 లీటర్ల మంచి మెడిసిన్ తయారవుతుంది. న్యాచురల్ బ్యాక్టీరియాతో తయారైనది. ఇది మనుషులకు కానీ జంతువులకు కానీ చాలా మంచి చేస్తుంది. వీటిలో ఒక చుక్క నీళ్ళల్లో కొన్ని లక్షల కోట్ల బ్యాక్టీరియా మన జీర్ణ వ్యవస్థ పైన మంచిగా చేసే బ్యాక్టీరియా ఉంటుంది. ఇది జీవాలకైనా పనికొస్తుంది, మనుషులకైనా పనికొస్తుంది. దీన్ని జీవాలకు ఎలా వాడాలంటే రోజు ఉదయం ఒక 30 ml మొదటిసారి వారానికి ఒకసారి వేయాలి. తర్వాత ఒక నెల తర్వాత నెలకొకసారి, ప్రతి నెలకు ఒకసారి 30 ml వాడుతూ ఉండాలి. ఇలా వాడడం వల్ల నా జీవాల్లో చాలా ఆశ్చర్యకరమైన ఫలితాలు వచ్చినాయి. ఇలా చెట్టు నీర దొరకని ప్రాంతాల్లో ఇంకో పద్ధతి ఇలాంటిదే న్యాచురల్ పద్ధతి ఉంది. ఇంకోటి అదేమంటే కలినీళ్లు అంటే ఇది కూడా మన పురాతన సాంప్రదాయ పద్ధతే. ఇదేం నేను కొత్తగా కనుక్కున్నది కాదు. కాకపోతే అందరూ వాడి పక్కన పడేసినారు. నేను కొత్తగా ఈ మధ్యలోనే వాడడం మొదలుపెట్టినా కాబట్టి ఇందులో రిజల్ట్ కూడా చాలా బాగుంది. కానీ ఇప్పుడు ఎవరు ఆచరించడం లేదు. మనం తినే అన్నం వంచినప్పుడు వచ్చిన గంజి నీళ్లు 1 లీటర్ తీసుకుని అది ఒక మట్టి కుండలో ఉంచి అందులో రోజు 1/2 లీటర్ చల్లారిన గంజి నీళ్లు పోస్తూ వారం అలా చేస్తే అది బాగా పులుస్తుంది, పుల్లటి వాసన వస్తుంది. వెనకటికి ప్రతి ఇంట్లో ఇలా చేసేవాళ్ళు. చాలా మందికి గుర్తుండే ఉంటుంది. వారం అయిన తర్వాత మనకు కావాల్సిన మెడిసిన్ తయారైనట్లే. ఈ మెడిసిన్ అయినా కూడా, ఈ న్యాచురల్ మెడిసిన్ కూడా నేను ముందుగా నీరతో ఎలా చెప్పానో సేమ్ అదే పద్ధతిలో రోజు ఒక మేకకు గాని గొర్రెకు గాని 30 ml వేయాలి ఉదయం. అలా వారానికి ఒకసారి 3 వారాలు వేసిన తర్వాత ప్రతి నెలకు ఒకసారి 30 ml వేస్తే వాటి జీర్ణ వ్యవస్థ చాలా బాగా ఏ విధమైన రోగాలు రాకుండా చాలా హెల్తీగా
చాలా బాగా ఉంటాయి. నేను వీటిని వాడడం మొదలుపెట్టిన తర్వాత నీరసం పోయి జీవాలకు బాగా కడుపు నిండా తినడం, మేత మేయడం, హెల్తీగా ఉండడం, ఒక నెల రోజుల్లోనే నా షెడ్డు పూర్తిగా స్వరూపమే మారిపోయింది. ఇవన్నీ మనం పూర్తిగా సేంద్రియమైన గ్రాస్ ఇస్తున్నప్పుడు మాత్రమే పూర్తిగా రిజల్ట్ వస్తుంది. బయట పొలాల్లో తిప్పి మేతలు మేపేటప్పుడు ఇలాంటివి పెద్దగా పని చేయవనుకుంటా. పోయిన పాత పద్ధతుల్లో అప్పుడు పొలాల్లో కూడా ఎక్కడ రసాయన మందులు చల్లేవాళ్ళు కాదు. అప్పుడు పాత పెద్ద మనుషులు ఇలాంటివి ఆచరించినారు కాబట్టి అప్పుడు రిజల్ట్ బాగా వచ్చింది. ఇప్పుడు మనం వాటికి వేసే మేతలో రసాయనాలున్నాయి, మనం వాటికి ఇచ్చే టీకాలు, మెడిసిన్లు అన్ని రసాయనాలే. కాబట్టి వీటిని ఆచరించేటప్పుడు పూర్తిగా వీలైనంత వరకు సేంద్రియమైన ఉత్పత్తులు ఇచ్చేటప్పుడే ఉపయోగిస్తే రిజల్ట్ బాగా వస్తుంది. పోతే మేతలో మార్పు, మేతలు ముఖ్యంగా మేతల్లో కూడా నేను చాలా భారీ మార్పు తీసుకొచ్చిన. న్యాచురల్ ఫీడింగు మన మేతల్లో కూడా చాలా మార్పు తెచ్చిన. అది ఎట్లా అంటే, ఉదయం పూట వేపాకు వారానికి ఒకసారి ఒక 2 మోపులు తీసుకొచ్చి మిషన్లో కట్ చేసి ఒక్కో మేకకు కనీసం 1/2 కిలో వచ్చేటట్టు ఉదయం 8 గంటలప్పుడే మేకలకు పెడతాము. ఆ రోజు వేపాకు పెట్టిన రోజు మధ్యాహ్నం 12 గంటల వరకు వాటికి ఏ విధమైన మేత ఇవ్వము. ఇలా చేయడం వల్ల మేకలకు బాగా రోగనిరోధక శక్తి పెరిగి చాలా హెల్తీగా బాగున్నాయి. ముందు నేను వాడడం కూడా న్యాచురల్ మెడిసిన్సే కాబట్టి తినే మేతల్లో కూడా సాధారణంగా కాకుండా మా ప్రాంతంలో సుబాబుల్ తోటలు చాలా ఎక్కువ, కొన్ని 100 ఎకరాలు ఉంటాయి. నా సొంత పొలమే 26 ఎకరాల సుబాబుల్ తోట ఉంది నాకు. అందులో కటింగ్ అయిన తర్వాత 8 ఎకరాల సుబాబుల్ తోట దాదాపు 5-6 ఫీట్ల ఎత్తులో పిలకలు వస్తాయి. ఆ 8 ఎకరాల పొలాన్ని ఒక 2 ఎకరాల జొన్న రోజు వీటి కోసమే వదిలేవాడిని. అవి పొలం పైన వెళ్ళి వాటి ఇష్టానుసారంగా తిని చాలా హెల్తీగా బాగా ఉన్నాయి. ఏ విధమైన మందులు వాడకపోవడం, పూర్తిగా న్యాచురల్ ఫీడింగ్, న్యాచురల్ మెడిసిన్స్ ఇవ్వడం, అవి పిల్లలు ఈడ్చుకుపోకుండా ఏవి కానీ చాలా బాగా ఆరోగ్యంగా మంద డెవలప్ అయింది. తినే ఆహారంలో 75% సుబాబులు ఇచ్చేవాళ్ళం. నా దృష్టిలో సుబాబులు అంటే మేకలకు మటన్తో సమానం అనుకుంటా. హెర్జులూసర్, సుబాబులు దాదాపు ఈక్వల్ అనుకుంటా ప్రోటీన్ విషయంలో. తినేటంత మేత ఉండడం, 100 మేకలు పూర్తిగా ఏరి సొంతంగా ఒక్కో మేక 2 పిల్లలు ఇచ్చే మేకలు ఏరి తీసుకునే కావడం, అవి ఆల్రెడీగా ముందుగానే నా దగ్గర కొన్ని మేకలు దాదాపుగా 40% చిడితో ఉన్నాయి కావడంతో నెల నెల ఈనడం మొదలు పెట్టినాయి. ప్రతిదీ 2 పిల్లలు ఈనింది. 100లో దాదాపు చివరి వరకు 7 మేకలు మాత్రమే ఒక పిల్లనిచ్చినాయి. ప్రతి నెల 20, 25, 30 అట్లా ఎలా వీలైతే అలా పిల్లలు ఇస్తూ వచ్చినాయి. మందని అలాగే డెవలప్ చేసి 10 నెలల వరకు ఏ పిల్లని అమ్మలేదు. ఒక రైతు అడిగినాడు, 100 మేకల్లో పిల్లలు 130, 140 రావడమే కష్టం అంటే. మీరు సంతల్లో తెచ్చిన మేకల్ని అట్లే మెయింటైన్ చేస్తే రిజల్ట్ కూడా అట్లే ఉంటుంది. నేను అలా చేయలేదు కదా, నేను భిన్నంగా చేశాననే చెప్పినా మీకు. 100 మేకలు పూర్తిగా 2 పిల్లలు ఇచ్చే మేకలే తీసుకున్నా. అందుకే నాకు దాదాపు ఒక 7 మేకలు ఒక పిల్లనిచ్చిన ఒక 4-5 పిల్లలు చచ్చిపోయి దాదాపు 180, 189 పిల్లలు వచ్చినాయి నాకు. ఒక రైతు చెప్పినాడు, 3000కి పిల్లని అమ్ముతాము, మీకు అంత రేటు రావడం సాధ్యం కాదు. 6 నెలలకు అమ్మితే 3000 వస్తుంది, 3000కి అమ్మకూడదు. మీరు 3000కి అమ్ముతారు. సాధారణంగా ఎక్కువ రైతులు అమ్మడం 3 నెలలు, 4 నెలలు, 6 నెలల లోపే అమ్మేస్తారు. నేను అలా అమ్మలేదు. ప్రతి పిల్లని 10 నెలల వరకు పెంచి జత 14,000, 15,000 అట్లా వచ్చి అమ్మిన. 10 నెలల తర్వాత పిల్ల 7,000, 7,500 పోవడం పెద్ద సమస్య కాదు. ప్రతి నెల 20, 25, 30 పిల్లలు ఎలా వీలైతే అలా అమ్మిన. మొత్తం ఎంత వస్తుందంటే చూసి ఇంకా మీరే క్యాలిక్యులేట్ చేసుకోగలరు. ఎందుకంటే ఫలానా ఇంత ఫిగర్ అని చెప్తే అది ఎట్లా వచ్చి అంటారు. మళ్ళీ ఒక వారం మళ్ళీ వివరణ ఇవ్వాల్సి వస్తుంది. 14 నెలలు, 16 నెలలకెల్లా నా పోయిన నష్టం 8-9 లక్షల నష్టం
నా ప్రజెంట్ పెట్టుబడి మొత్తము తిరిగి వచ్చేసినాయి నాకు. అయినా మందను అట్లాగే కంటిన్యూ చేయలేకపోయినా. మంద మొత్తం బాగా పూర్తిగా మంచి మందని ఏది తీసుకున్నా గానీ, ఎందుకంటే ఇక్కడ మాకు పోయిన ఎండాకాలం తీవ్రమైన వర్షాభావ పరిస్థితి. వర్షం లేదు. మాకు ప్రతి సంవత్సరం కినాల్ వాటర్ వచ్చేది. వర్షాభావం వల్ల కినాల్ వాటర్ రాలేదు. మేతకు చాలా ఇబ్బంది. పిల్లలు, మేకలు అన్ని అమ్మడం జరిగింది. 200 గొర్రెలు, వాటితో పాటు 42 పిల్లలు, ఒక నెలన్నర పూర్తిగా షెడ్డు ఖాళీ పెట్టి, పోయినసారి జూలైలో మళ్ళీ ఒక 200 మేకలతో మళ్ళీ ఇప్పుడు బాగా రన్ చేస్తున్నాను. చంద్రన్న గారు, మీరు ఏం పేరు అది? మేడవీధి చంద్రన్న గారు, మీరు ఈ వీడియో చూసినట్లయితే నాకు తిరిగి కాల్ చేయగలరు. మీరు రేజ్ చేసిన క్వశ్చన్ వలన నేను ఇంత సుదీర్ఘంగా చెప్పాల్సి వచ్చింది. ఈ వర్షాకాలము నా మేకలకు అసలు ఏ విధమైన కాళ్ళకు పుండ్లు కానీ, గెట్టెలు, కొందరు చాలా ఇబ్బంది పడుతుంటారు. ఈ బండల ప్లాట్ఫామ్ అవకాశం ఉండి బండలు అందుబాటులో ఉన్న వాళ్ళు తప్పకుండా వేయించుకోండి. పెద్ద రేట్లు కూడా కావు కాబట్టి నేను అప్పట్లోనే 25,000లో పూర్తి చేసినాను. బండాలు అందుబాటులో ఉంటే మాత్రం అలాంటి ప్లాట్ఫామ్ వేసుకోవడానికి ఇంట్రెస్ట్ చూపించండి. ఇప్పుడు బ్రీడింగ్ ఫామ్ గురించి చర్చించుకుందాం. కొత్తగా పెట్టే వాళ్ళు ఎక్కువ మొత్తంలో మేకలు ఒకేసారి తేయకూడదని అనుభవం ఉన్న వాళ్ళని ఎవరిని అడిగినా చెప్తారు. ఎందుకంటే పిల్లలు ఒకేసారి ఒక నెలలో 30-40 పిల్లలు, 50-60 పిల్లలు అట్లా వచ్చినాయనుకో, మనిషి రైతుతో పాటు ఒక వర్కర్ ఉంటే కూడా చాలా ఇబ్బందిగా ఉంటుంది. కొత్త వాళ్ళైతే పిల్లలు ఎలాంటివి, తల్లేది పిల్లేది అనేది గుర్తుపట్టడం కష్టం. ఒకవేళ గుర్తుపట్టి వాటికి పెయింట్తో నంబర్ వేసిన అవి రోజు ఉదయం 2 గంటలు, సాయంత్రం 2 గంటలు కష్టపడి తాపితే గాని అవి ఒక దశకు రావు. ఒకవేళ ఒక పిల్లని తల్లి దగ్గరకు రానిస్తుంది, ఒక పిల్లని రానియదు. అలాంటివి 3-4 వెళ్తే రోజు వాటికి సపరేట్ తాపాల్సి వస్తుంది. మళ్ళీ చిన్నపిల్లల హెల్త్ సమస్యలు కూడా చాలా వస్తాయి. మీరు పెట్టడమే కొత్తగా పెట్టింటారు, అవన్నీ అర్థం కావు మీకు. అవన్నీ అర్థం చేసుకుని చేసేలోపు జరిగే నష్టం జరిగిపోతుంది. అందుకే ముందుగా ఒక 20-30 అలా మొదలుపెట్టి అనుభవం వచ్చిన తర్వాత ఎంతైనా పెంచుకోవచ్చు. అనుభవం వస్తే సమస్యను ఎలా ఫేస్ చేయాలనేది మీకు ఆటోమేటిక్గా తెలుస్తుంది. పిల్లలకు పాలు బాగుండాలంటే ఉస్మానాబాద్ బ్రీడు ఎన్నుకోవడం మంచిది. ఈ మేకలు ఒక 2 పిల్లలకి పాలు ఇస్తే కూడా ఇంకా పాలు మిగులుతాయి. మిగతా పాలు తక్కువగా ఉన్న మేకలు ఇవి కలిపి మెయింటైన్ చేయడం వలన చిన్నపిల్లలను బాగా డెవలప్ చేసుకోవచ్చు. ఉస్మానాబాదు దాదాపు 90-95% నలుపు రంగుల్లో ఉంటాయి, మధ్యస్థంగా ఉంటాయి. నేను మెయింటైన్ చేసిన మేకల్లో 24 ఉస్మానాబాద్ బ్రీడ్ ఉండేవి. ఉస్మానాబాద్ బ్రీడు ఖచ్చితంగా 6 నెలలు, 6 నెలల 15 రోజులకి ఒక ఈతాయి. నేను ఈ ఆయుర్వేదం మెడిసిన్స్ ఎన్ని వాడినా వ్యాక్సిన్స్ మాత్రం తప్పకుండా వేస్తూనే ఉన్నాను. ప్రతి సీజన్కు తగినట్టు వ్యాక్సిన్స్ మాత్రం వేయడం బంద్ చేయడం లేదు. నాకు చతుర దస్తగిరి అని ఒక రైతు కూడా కాల్ చేసినాడు. ఆ రోజు కూడా ఆయనకు చెప్పాను, సార్ మాకు ఈతకు 5 నుంచి 6 నెలల గ్యాప్ ఉంటుంది, మీరు అంత తొందరగా ఈంతుందని చెప్తున్నారు మేక అన్నారు. 5-6 నెలల గ్యాప్తో ఉంటే అవి మీరు దస్తగిరి గారు ఒకసారి మీ ఏరియాలో ఉన్న పశువుల డాక్టర్ దగ్గరికి వెళ్ళి చూపించండి. అవి మీరు మేకలే తెచ్చారా లేక మిగతా ఏమన్నా. చివరగా విలేజ్ అగ్రికల్చర్ నాగేశ్వరరెడ్డి గారికి మరియు రైతు మిత్రులకు నమస్కారం. జై హింద్.